মধ্যম ভাগর নাম কিতা? কউক্কা মাগফিরাত। আল্লাহ আস্তে জবান খুলিয়া কউক্কা, মধ্যম ভাগ কিতা? মাগফিরাত অর্থ কি? ক্ষমা করে দেওয়া। কউক্কা আল্লাহর ওয়াস্তে, মাগফিরাত অর্থ মাফ করি দেওয়া। কে দিবা? কারারে? কউক্কা রোজাদাররে। জবান খুলিয়া কউক্কা কারে? আরো জোরে কউক্কা কারে? রোজাদার বান্দা বান্দিরে দিবা, বেন্দারে দিতা নায়। বেন্দা কইলা কেনে? বুলে, অয়, বউত কেউ আছে রোজা মাসে বেন্দা অইযায়, রোজা রাখে না, আরবার ইফতার অক্ত গিয়া যে কুল্লা দেয়, বুঝা যায় সারা গাঁওর মানুষ আল্লাহ রোজার, হে একলাউ রাখছে রোজা। মাতইন না, ইলা মুসলমান আছে না নাই? আছে। ইটা মনো থাকে জানো, রোজাদার বান্দা বান্দিরে আল্লায় মাফ করিয়া দিবা। আমরার লাখান সাধারণ মানুষ সারা বছরর মাঝে একদিনও তাহাজ্জুদ পড়তাম পারি না, ইলা বেশিরভাগ আমরা আছি। আমি আমার কথা কই, সারা বছর 11 মাসর মাঝে তাহাজ্জুদ পড়বার সুযোগ আমরার অয় না, নাই না আছে, কিন্তু আমরার সুযোগ অয় না, সময় নাই। আস্তা রাইতে মোবাইল টিপাইতে টিপাইতে 2:30টা, 2টা, 3টায় হুতিলায়, আল্লায় দিলে তাহাজ্জুদ মারাইরা নি চাচা, ফজরও নাই। লাভ তো বাদে, পুঞ্জিও নাই। মাতইন না দেখি। তাইলে তাহাজ্জুদ কি বুলে না? হাছা করি কউক্কা চাইন, রোজা মাসো চাইলে আমরা সব মুসলমান ভাই বইনে তাহাজ্জুদ পড়ার সুযোগ আছে না? কষ্ট অইবো না সহজে? জি? কিলা? বুলে, আমরা তো এক উছিলায় তো পতাকা ওয়াত উঠমু। মাত্তা নাই। সম্মানিত এলাকাবাসী, উঠি যাউক্কা, পতাকার সময় অইগেছে। হ্যাঁ? পতাকা ওয়াত উঠমু তো? সেহরি খাওয়াত উঠমু? না হুতি হুতি কাম লইলিবা? মাতউক্কা। এখন হুতি হুতি খাইলাইন একটায়। আর না মুখ ধইয়া খবিছর ঘরে ডবল খবিছ। ইয়া, ইখান হুনিয়া আপনারা আশ্চর্য অইরা। আরে ভাই, বর্তমান মডার্ন যুগ, ইলা বার অইছে বিধর্মী অকলর দেশো। তারা চা এগুর নাম দিছে বেড টি। কিতা? বেড টি কিতা? সানলাইট ব্যাটারি নি? জি না। বেড অর্থ বিছনা, টি অর্থ চা। মানে আস্তা রাইত হুতিয়া, আনা মুখ ধইয়া বিছনাত হুতি হুতি বুঝিল খবিছর খবিছে আনা মুখ ধইয়া খাইতো। লাহালে চা নি না ছাগলর গরুর পেশাব কিতা কইতা? আচ্ছা, আনা মুখ ধইয়া মুসলমানর পুয়ার মুখেদি হামায় কিলা আছে? ই কি জাত খবিছ রে? ই ডিজিটাল খবিছ মানে। হ্যাঁ, জোয়ান অকল জুরে, ঠিক না, ঠিক না? এ ডিজিটাল খবিছ। লা হাওলা ওয়ালা কুওয়াতা। আমরা তো 500 টেকার লগে দিলে তো চা দূরর কথা, আতও লইতাম না খাইবার জিনিস। কারণ ই আতিকান, ই আতিকান, রাইত ঘুমর ঘরো কতবার খাউজাইছি, কতবার বগলেদি, কতবার তলেদি, উপরেদি। ইন্না লিল্লাহ। ই আতিকান আন্দাজে যে চা কিলা লাগাইতো ভাই? আচ্ছা, ওরা গিল ফিট নাই নি ভাই? ইয়া আস্তাগফিরুল্লাহ। এটা ঘুম তনে উঠিয়া পয়লা আতর কবজি পর্যন্ত আপনে ধইতা। মাত বুঝরা নি? যাক, বউত লম্বা মাত অইযিবো। তাহাজ্জুদর, ফতাবাল্লা উঠলে আমরা ভাত খাইবার লাগি উঠবো ইনশাআল্লাহ। জোরে কউক্কা, উঠবো তো? এই সময় যেন সেহরি খাওয়াত উঠবা, মুখ ধইয়া খাইবায় না, না মুখ ধইয়া? হ্যাঁ? কে কে মুখ ধইতা নায় দেখি আত তুলা দেউক্কা। ও দুইজন পাইছি। অত অইলে তাইন ওয়াজো আছলা অত অইলে। বুঝছইন নি কানো আছলা তাইন? তাইন হউ চিন্তাত আছইন, কেগিয়ে ফোন দিতো আর তাইন যাইতা। মাত বুঝছইন নি? বুঝছইন নি? কথা বললা, আনা মুখ ধইয়া না মুখ ধইয়া খাইবা? সোনা ভাই নু মুখখান ধইন না যান। মুখ ধইতা কেনে বা? আপনে বাথরুমর কাম শেষ করিয়া আরবার অজু করতা, ই ডবল কষ্ট কেনে করতা? 2 ইন 1, একের ভিতর দুই। একলগে অজু করমু, অজুর অজু, মুখ ধোয়ার মুখ ধোয়া। ভাত খাওয়া যাইতো নায় তো। ও খানিত বইবার আগে হোক আর বাদে হোক, দুই চাইর রাকাত তাহাজ্জুদ। ইনশাআল্লাহ কইতা নায়? আতখান তুলিয়া কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। আরো জুরে কউক্কা ইনশাআল্লাহ। পারমু নি? না টাইম যাইবোগি? সরকার আরম্ভ অইযিবো। হ্যাঁ? ঘরো আবো ভাত রেডি অর, প্লেট বর্তন ধোয়া অর, ভাত তরকারি ম্যাডামে বওয়াইছইন গরম করাত। আল্লার ওয়াস্তে আপনে ইবাদি অপেক্ষা না করিয়া দুই রেকাত, দুই রেকাত করি, পারলে 12 রেকাত, পারলে চাইর রেকাত, য রেকাত পারা যায়, একেবারে ছোট ছোট সূরা, কুল হু আল্লাহ, কুলিয়া অতাদি কুনাকুনি মারো চাচা। যুদি দেখইন যে আল্লায় দিলে বাক্কা আমার বাক্কা অইগেছে, এর বাদে দেখইন যুদি যে আবো ভাত তরকারি গরম অর, ভাত রেডি অর, ঘরো গিয়া ম্যাডামরে কইবা বুলে, "এরে হুনরায়নি, আমি মোটামুটি আল্লায় দিলে এক তরকারি মারিছি, তুমি যাও ভাই, আমি ইগালা খিয়াল করমু উন্দালেদি, তুমি যাও গিয়া দুই রেকাত নামাজ পড়ো।" ই আন্তরিকতা দেখাইল যাইতো নায় তো? হ্যাঁ? পারমুনি? ইফতার অক্ত আস্তা দিন আল্লার বান্দি অকলে অতটা কষ্ট করিয়া রেডি করবা, ই সময় আপনে একটু সাহায্য করা উচিত নায়? হ্যাঁ? না মিটার 53ত? একটু সাথ দিন যেন, তবে খিয়াল করি সাথ দিন যেন, কারণ লাগাবাড়ি ঠাকুভাইয়ে দেখলে বাদর দিন রবির বাজার মাউগা কইয়া পরিচয়। হি কপাল পুড়া এগু আছে উতার, খালি কিলা হে ভাইরাল করতো, অউ টেনশন। মাতইন না। হায়, আমরারে আল্লায় তৌফিক দিতা কউক্কা। তাহাজ্জুদর অক্ত আল্লার গেছে একটু গুনাহগারি কান্নাকাটি করা যাইবো নি? কউক্কা ইনশাআল্লাহ। জিকির আজকার করা যাইবো নি? ওটা করিয়া, আর বিশেষ করি ইফতার সামনে দিয়া যুদি একটু আল্লার গেছে কান্দাকাটি করিলিতা পারইন, বিশ্বাস রাখুন, মধ্যম 10 দিনর ভিতরে আল্লায় আপনার আমার অতীত জিন্দেগির গুনাহ মাফ করিয়া জান্নাতি বানাইয়া দিবা। না বাবা, ইন বড় করি কউক্কা সুবহানাল্লাহ। লাস্টর অংশর নাম কিতা? নাজাত। কউক্কা, লাস্টর অংশর নাম কিতা? রোজার শেষ অংশর নাম নাজাত, অর্থ মুক্তি। কউক্কা, নাজাত অর্থ কিতার মুক্তি? জেল তনে নি? দুজখ তনে? জুরে কউক্কা, কান তনে? জুরে কউক্কা, কান তনে? কে দিবা? কারে? কারে? আবো বন্দা কইরা নি? রোজাদার বান্দা বান্দিরে কউক্কা, রোজাদার? হ্যাঁ, বেন্দা না। হায় রে। যদি আপনে দুজখ তনে মুক্তি চাইন, অবশ্যই, অবশ্যই আপনে আল্লার গেছে মুক্তি চাইবা, না কিতা? তাইলে আমরা মুক্তি চাইবার সুযোগ নাই? মাত্তা নাই। ইফতার সামনে লইয়া যদি আমরা দোয়া করি আল্লার গেছে, কুনু অসুবিধা আছে নি? সারাদিন রোজা রাখিয়া ইফতার সামনে লইয়া আল্লার গেছে যদি আত পাতাইন, বিশ্বাস রাখইন জানো, ই সময় বন্দার আতরে আল্লায় খালি আতে ফিরাইয়া আইতো না। এর বাদে তো মাশাআল্লাহ তেরাবি, তেরাবির নামাজর বাদে আমরা দোয়া পড়ি দুইটা। পয়লা চাইর রেকাত শেষ করিয়া কই সুবহানা জিল মুলকি, এর বাদে 20 রেকাত শেষ করিয়া কই আল্লাহুম্মা ইন্না নাসআলুকাল জান্নাতা ওয়া নাউযু বিকা। আপনার এলাকাত তেরাবির বাদে ইতা পড়ইন না? মাতইন না দেখি। পড়ইন নি? ইজানি বেদাত। যেগিয়ে কইবো অগু কিল মারি অগুর দাঁত চপটি ছুটে। বুতর বুত। নেকির তনে মানষরে ফিরাইবার লাগি খালি আন্দাজে কওয়ান। ঠিক না? যাও। অগুরে জিকাইন যান বুলে, তোর লাগাবাড়ি যেন গায়ে হলুদ অইছিল, এতকু গিয়া কয়েকবার নিষেধ দিছিল। কপাল পুড়া। নেকির তনে যেগিয়ে ফিরায়, এগু মানুষ রূপী শয়তান। জুরে কও, ঠিক নি না? ঠিক না? এগু মানুষ রূপী শয়তান। আমরা আল্লার গেছ তনে মাফ চাই, না কিতা চাও? আল্লাহুম্মা আজিরনা ওয়া খাল্লিসনা মিনান নার। ইয়া মুজিরু, ইয়া মুজিরু। কার গেছে কই? না তার গেছে? কার গেছে? কার গেছে? আল্লার গেছে। কিতার তনে মুক্তি চাই? দুজখর আগুইন তনে আল্লার গেছে মুক্তি চাই। সুবহানাল্লাহ। ও আল্লাহ, আমি মুজরিম গুনাহগার। আল্লাহ, আমি গুনাহগার। আল্লাহ, আমি গুনাহগার। আল্লাহ, তুমার দুজখরে ডরাই, আগুইন ডরাই, তুমি আমারে দুজখ তনে মুক্তি দেও। অউ যেন বন্দা কান্দে, তেরাবি, আচ্ছা, আপনারা তেরাবি পড়ইন নি? কয় রেকাত? শুনা ভাই, অন্য আন্দা জুরে কয় রে বা। কয় রেকাত? 12ত নায় নি? আট, চাইর, নাই। কত কোয়ালিটি বারইবো রে বাবা। আল্লার ওয়াস্তে 20 রেকাত পড়বা তো? যুদি 8 রেকাতি কোম্পানির সদস্য একজন ইবাদি আইন, লে সোনা পুত নু, সোনা পুত নু, আমরার বালা গাঁওখানো তুমি বুলা এন্ডা হাসরাইও না রে। মাতইন না? বাবা, তুমি তুমার চাহো। তুমার জানে কয় 8 নাইলে 4 আর নাইলে নাই কইলাম। আমরা 20-ও আছি আল্লার ওয়াস্তে। আত তুলিয়া দেখাউক্কা। 20 রেকাত পড়মু তো? জুরে কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। পড়বানি? আমরার মাঝে কিছু যুবক অকল আছে, হে রোজার পয়লা 3 দিন যাইবো মসজিদো, আর লাস্টে 26-27 আর রাইত তনে বা লাস্টর 3 দিন। মনে মনে ইমাম সাবরে কয়, "ইমাম সাব, চালাইও, আল্লায় যুদি দেইন তে আমি পয়লা আইলাম 3 আর লাস্টর 3, মাঝখান তুমার।" কি জাত ঠিকাদারি লইছে বুঝলেন? লা হাওলা, সোনা ভাইয়াইন। রোজাখান রাখলে নমাজখান বাদ দেইন না জানো, না বাদ দিলাইবা? ইলা বউত বেদুরুস আছে। হিগে বউ সেহরি খাইয়া তার বাপর ঘরর ফজর পড়ে। ঘুমাই যার আর উঠিয়া কর ঘরর বেটিন্তরে কর, "এ, আমারে ইফতার রেডি করিয়া ডাক দিবায়, এর আগ পর্যন্ত কুনুগু আমার দুয়ারর কান্দা বায়দি আইবায়, ঠেং ঠুং বাড়িয়ে ভাঙ্গি।" লা হাওলা। আচ্ছা, ইতা কি জাত রোজা বা ভাই? সোনা ভাইয়াইন, ইতা করইন না জানো। আমরা এমন ভাবে আল্লার গেছে রুনাজারি কান্নাকাটি করতাম। ও ভাই, কষ্ট কররাম যখন, আমরা ই বিশ্বাস লইয়া কষ্টখান করি, আল্লায় যেন আমরার শেষর 10 দিনর ভিতরে আমরারে আল্লায় দুজখর আগুনর তালিকাত তনে নাম কাটাইয়া জান্নাতি অকলর তালিকাত আল্লায় আমরার নামখান লিখে। কেনে পাইতাম না ও ভাই? শবে কদর আছে না? মাতইন না? লাইলাতুল কদরি খাইরুম মিন হাজার মাসর চেয়ে উত্তম রাইত। ইতা রাইত আর কুনু নবীর উম্মত আছিল নি? আর কুনু নবীর উম্মতরে আল্লায় দিছইন না। অতএব আমার ভাই অকল, বাবা অকল, অনুরোধ করমু আমার পীর ও মুর্শিদ ফুলতলি সাব কিবলা ই জমিনো রোজা মাসর লাগি আমরারে সবচেয়ে বড় উপহার দিয়া গেছইন কুরআন শরীফর তিলাওয়াতর ব্যবস্থা। আছেন দারুল কেরাত? মাশাআল্লাহ। দারুল কেরাত আছে তো? কুরআন প্রশিক্ষণ। মুরব্বী বাবা অকল যারা, এরার প্রতি অনুরোধ, ডেইলি জোহরর নমাজ আইয়া মসজিদো পড়বা। আল্লার ওয়াস্তে জোহরর বাদে দারুল কেরাত সেন্টার অকলো খতমে খাজেগান শরীফ অইবো, শরিক অইবা। সিরতর বয়ান অইবো, আলোচনা অইবো, শরিক অইবা। পারলে দুই চাইরজন মুরব্বী বইয়া উস্তাদ অকলরে কইবা যে, "বা আমরারে ডেইলি এক একটা সূরা বা মশক দেও।" ও আপনারাও কুরআন শরীফর ছাত্র, আপনারাও কুরআন শরীফর ছাত্রর তালিকাত নাম লেখাইলিছইন, কিয়ামতর ময়দানো জান্নাতো যাওয়ার এক উসিলা অইছে। মাত বুঝাইতে পারছি নি? আর বিশেষ করি বাচ্চাইন্তরে তো অবশ্যই, অবশ্যই ইনশাআল্লাহ আমরার বাচ্চাইন্তরে আমরা দারুল কেরাতো পাঠাইমু তো? কউক্কা ইনশাআল্লাহ। মা বইন অকলরে কইয়ার, স্কুল পড়ুয়া, মাদ্রাসা পড়ুয়া ছাত্রছাত্রীন্তরে আল্লার ওয়াস্তে দারুল কেরাত খান, এতে যুদি ফুয়ার 1 মাসর পড়া যুদি নষ্ট অইন তে আর অই যাউক্কা দেন, কিওর নষ্ট অইতে বা? আল্লায় বরকত দিলাইবো। ই বাচ্চা দেখবানে ভবিষ্যতে আরো বালা রেজাল্টে পাশ করবো। ঠিক না নি? আর ফায়দা তো আর আছেউ, প্রত্যেকটা অক্ষরে অক্ষরে 70টা করি নেকি পাইবা। হাশরর দিন ই মা বাপর মাথার মাঝে নূরর তাজ ফিন্দাইয়া আল্লায় ইজ্জতে জান্নাতো নিয়া পৌঁছাইয়া দিবা। এর দায় রোজা মাসটা আমরা কুরআন শরীফ দিয়া সাজাইতাম ইনশাআল্লাহ। রাজি আছি তো? দয়া করিয়া, পাও ধরিয়া কইয়ার, আল্লার ওয়াস্তে ভাই হিসাবে, দিনি ভাই হিসাবে কইয়ার, রোজা রাখিয়া গিবত করইন না যেন, চুগলখুরি করইন না যেন, মানষর হক নষ্ট করইন না যেন, রোজা নষ্ট করইন না যেন চউখ দিয়া। যুবক ভাই, আপনে মোবাইল দেখিয়া আপনার রোজাটা নষ্ট করবা কেনে? তে ই বেকার আপনে কষ্ট করলা কেনে সারাদিন উপাস? মনো রাখইন যেন রোজা ফরজ, রোজার চেয়ে আরো আগে ফরজ অইলো নামাজ। মাতইন না? এটা আল্লার ওয়াস্তে আমরা নামাজখান বাদ দেই না যেন। চকুর গুনা, নাকর গুনা, পাওর গুনা, কানর গুনা, মুখর গুনা, জিব্বার গুনা, অন্তরর গুনা, মস্তিষ্কের গুনা, সব গুনার তনে আল্লায় আমরারে হেফাজত করতা। তবে ইগুর লাগি নিজে প্রতিজ্ঞাবদ্ধ অইতাম। জানাই চাও, আপনে যুদি অভ্যাস বানাইলাইন, তে ই অভ্যাসে আপনারে ক্ষতি করিলিবো। উপাস করবা ঠিক, কিন্তু রোজা অইতো নায়। মাত বুঝরা নি? কেউ রোজা লেংড়া, কেউ রোজা লুলা, কেউ রোজা অইবা আবরা, কেউটা কানা। মাত বুঝরা তো? এটা আল্লার ওয়াস্তে আমরা একমাত্র কারে খুশ করার লাগি রোজা রাখমু? আত দেখাইয়া কউক্কা কারে? পারমু তো? বড় করি কউক্কা ইনশাআল্লাহ। জুরে কউক্কা ইনশাআল্লাহ। আল্লাহ তুমি আমরারে তৌফিক দিও, কউক্কা আমিন। আরো জুরে কউক্কা আমিন। সম্মানিত হাজিরিন, এই প্রতিষ্ঠানটা আপনারার প্রতিষ্ঠান। হয়তো আবহাওয়ার প্রতিকূল অবস্থায় পরিবেশ একটু ভিন্ন অইছে, এর বাদেও তো আল্লাহর লাখো কোটি শুকরিয়া, আল্লায় আমরারে বওয়ার পরিবেশ করিয়া দিছইন না নি? মাতইন না, দিছইন না নি? অনো যে মুরব্বির ঘরো খাইলাম, খুব মজায় খাইলাম। মনে মনে কইলাম, "বা আল্লাহর শুকরিয়া, মানুষর ভিতরে যে আন্তরিকতা।" ও ভাই, হুকন শিরা দি যুদি আপনে আমারে খাবাইন আর আন্তরিকতা থাকে, তে ইগুতে ফায়দা আছে। হাছা নায় নি? আর আমারে খাসির গুস্ত আর অতা দি আর অতা দি খাবাইলা, আর মনে মনে কইলা, "ই বেটায় গলা বেজুইতা রে।" মাতইন না। আপনে এবাদতি কম করউক্কা, তবে আন্তরিকভাবে করউক্কা। মাতইন না। আপনে এবাদতি কম করউক্কা, কিন্তু একটা উদ্দেশ্য থাকউক যে আমার ই এবাদতি আমার আল্লাহ খুশ অইতা। মাতইন না চাও। এরদায় আমি আপনারারে বিশেষ একটা কথা কইতাম চাইরাম, যেরা ধনী আছইন, যেরার উপরে জাকাত ফরজ আছে, আল্লাহর ওয়াস্তে রোজা মাসো পারলে জাকাত অইন আদায় করউক। কারণ অইন্য মাসো জাকাত দিলে যে সওয়াব, রোজা মাসো জাকাত দিলে 70 গুণ বেশি সওয়াবর ভাগীদার। আর যারারে আল্লায় তৌফিক দিছে, জাকাত ফরজ আছে অথবা নাই, অথবা জাকাত আছে দিলাইছইন, আল্লায় তৌফিক দিছে, আল্লাহর ওয়াস্তে আপনার এলাকাত যুদি 300 ঘর মানুষ থাকইন, তে টানি টুনি হয়তো 20-50 ঘর মানুষ পাইবা আপনে গরিব। মাতইন না। আল্লায় দিলে গরিব যুদি 20 ঘর মানুষ থাকইন, আপনে 20টা মছা করউক্কা, সর্বোচ্চ আপনে টেকা 10,000-র ভিতরে। আল্লায় আপনারে দিছে হিসাবে 10,000 টেকা দি আপনে 20টা মছা বান্ধউক্কা, 2 কেজি চাউল, 2 কেজি চানা, 1 কেজি পিয়াজ, 1 কেজি তেল, সামান্য কিছু চিনি চা পাতা সম্ভব অয়, আর নাইলে 1 কেজি খেজুরও ভালা। অনাইন তার দিলর মাঝে আইন লিবা, বুলে, "আমি আইজ তনে অগুইনতা লুকাইয়া কুনু মানুষ দেখাইবার লাগি নায়, আর মাইনষে আমারে সাব্বাস দিবার লাগি নায়।" পারলে রাতের অন্ধকারে লুকাইয়া, অথবা কেউ বুঝে না অউ বাটে লুকাইয়া কুনু গরিব দুঃখীরে আনিয়া অগুইনতা দেইন, নিয়ত অখান রাখিলাইন যেন। বুলে, "দুনিয়ার কেউ সাব্বাস আমারে দেওয়ার দরকার নাই, এর বদলা আমার আল্লায় আমারে দিবা।" হাছা নায় নি সাব অকল? অলা আন্তরিকভাবে যুদি কিছু কাম করইন, বিশ্বাস রাখইন যেন এই রোজার বাদে যেদিন ঈদগাত যাইবা, আল্লায় আপনারে আমারে বাচ্চা যেলা মার পেট তনে নিষ্পাপ অইয়া দুনিয়াইত আয়, অউভাবে আল্লায় ঈদগাহ তনে আমরারে নিষ্পাপ বানাইয়া বিদায়। যুদি মনে করইন ইখান জবর অইযিবো, তে আমি সহজ আরেকটা পথ দেই আপনারারে। আল্লাহর ওয়াস্তে প্রতিদিন তো গরিব অই ধনী অই আমার ঘরো ইফতার এক জোড়া বানাইল অইবো। মাতউক্কা, খিচুড়ি দি অউক আর বুনা খিচুড়ি অউক আর আখনি অউক আর বিরিয়ানি অউক, অইবো তো? যেকটাউ অইবো, এক মুঠ চাউল আল্লাহর ওয়াস্তে ঘরো কইন যেন, বুলে, "ডেইলি ইফতারে এক মুঠ চাউল নিয়ম তনে বলান দিও।" জিগাইবা না নি কেনে? বুলে, "আমি ডেইলি ইফতারর অক্ত আমার একটা প্লেট এক্সট্রা লাগে।" অউ একটা প্লেট ইফতার এক্সট্রা বানাইয়া আপনে মনে মনে ঠিক করিলিবা বুলে, "আইজকে আমি অউ বাড়ি ইফতার দিমু। আমার ইফতার খানাইন তো তারার একজন মানুষ মুসলমান অউক আর তিনজন অউক শরিক অউক। অউ বাড়ি আরেক দিন দিমু, অউ বাড়ি আরেক দিন দিমু।" অউ গরিব দুঃখী মানুষ দেখি দিমু বুলে, "না, গরিব নাই, যে কুনু রোজাদার আল্লাহর বন্দা বান্দিরে আমি ইফতার করাইমু।" মাতখান বুঝাইতে পারছি? যেরা আমরা গরিব আছি, এরার লাগি 5 টেকি 30 খান, আর যেরা একটু উপরেদি আছি, 10 টেকি 30 খান, যারা আরো একটু উপরেদি আছি, পারলে 100 টেকি 30 খান। যেরার যে অবস্থা আছে, একেবারে নিম্ন শ্রেণীর যেরা আমরা আছি, যে নিজেও পরার আতেদি, আপনার লাগিও আমার অনুরোধ থাকবো, 2 টেকি 30 খান। আপনে বাংলাইয়া ই রোজার আগর দিন আনিয়া আপনার ঘরো লুকাইয়া এক জাগাত রাখি দিবা। ডেইলি নিয়ত রাখবা যে আমি ঘর তনে বারইয়া যে কুনু গরিব মিসকিনরে পাইয়া আল্লাহরে খুশি করার লাগি আমি 2টা টেকা বা 5টা টেকা বা 10টা টেকা আমি প্রতিদিন রোজাদার অবস্থায় আমি আল্লাহর ওয়াস্তে কিন্তু আমি কুনু গরিব দুঃখী মানুষরে দিই। ছোটখাটো কিছু কাম আমরা করি, যেখান একমাত্র আল্লারে খুশি করার। দয়া করি কউক্কা, কারে খুশি করার? চাইলে পারমু না নি? কউক্কা ইনশাআল্লাহ। আমি আশা করি আর আমার মাত আপনারা বুঝছইন। মাত্র 18 দিন বাদে 19 দিনর কাইল রোজা। এটা চেষ্টা করইন যেন সব ভাই বাবা অকলে ই কথা আনাইন, নিজেরাও আমলো আনতা, মা বইন অকলরে আল্লায় আমল করার তৌফিক দিতা, কউক্কা আমিন। আসমানর মাঝে আরবার শু আরম্ভ অইগেছে। এর চাইয়ার বাট্টি করিলিতাম। আপনারারে জিকাইতাম চাইরাম সাব অকল, ই মাদ্রাসাখানর প্রতি আপনারার আন্তরিকতা আছে?